ఒక రివర్ క్రాస్ చేయడం కోసం హెలికాప్టర్ని అద్దెకి తీసుకొని హెలికాప్టర్తోని క్రాస్ చేయడం. బైక్ని హెలికాప్టర్లో ఎక్కిస్తున్నాం అంటే అసలు వీళ్ళు ఎవరు నమ్మట్లేదు. రియల్లీ నిజమా? అమేజింగ్ అని వీళ్ళే షాక్ అయిపోతున్నారు. ఇంకా మీకు ఎట్లుండి ఉంటుందో. కంగారోలు కనిపించట్లేదు ఏందో ఇటు సైడ్, అదే అర్థం కావట్లేదు నాకు. అదే షాకింగ్ ఉంది. కంగారోలు ఏమైపోయినాయి, కంగారు ఎటు పరిగెత్తినాయి. ఎయిర్పోర్ట్ రన్వే మీదకి బైక్ వేసుకొని పోతున్నాం. లోపలికి అయితే వచ్చేసినాం. ఇదే అనమాట హెలికాప్టర్ ఇప్పుడు మనం వెళ్ళేది. బ్లాక్ కలర్లో మస్తు ఉన్నది. వెనక కూర్చోడానికి అయితే మాత్రం ఇరుకిరుకుంటుంది. ఇలా ఆ బండిని ఎట్లా కింద కడతారు, ఎట్లా తీసుకుపోతారు అనేది ఇప్పుడు నాకు పెద్ద టాస్క్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. దిస్ ఈస్ బైయా యాదవ్ అండ్ గుడ్ మార్నింగ్ ఫ్రమ్ విలరే. ఇదే అన్నమాట ఇంకా గత మేము 2 రోజులుగా ఉంటున్న ప్లేస్ అయితే వచ్చేసి. అండ్ ఫైనల్గా ఈరోజు అయితే మనం మన బండిని ఓకే అండి, ఆల్రెడీ మీకు తమ్నైల్ చూసి ఉంటారు, తెలిసిపోయి ఉంటుంది. హెలికాప్టర్కి కట్టేసి నది ఇటు సైడ్ నుంచి నది అటు సైడ్ వరకు వెళ్ళాలనుకుంటున్నాం. అండ్ మీరు గూగుల్ మ్యాప్స్లో చూస్తే లాస్ట్ వీడియో కూడా మన వాళ్ళు కొంతమంది కామెంట్ చేశారనమాట. ఈ ఫిట్జ్రాయ్ క్రాసింగే కాకుండా అటు సైడ్ వెళ్ళాలంటే పైనుంచి ఒక రూట్ ఉంటుంది, కింద నుంచి ఒక రూట్ ఉంటుంది. సో ఆ రూట్ అంతా మొత్తం ఏంటంటే ఫ్లడ్స్ వచ్చి మునిగిపోయింది అనమాట. అండ్ ఈవెన్ ఈ విలరే ఉంది కదా, ఈ పెట్రోల్ పంప్ ముందర ఉన్న రోడ్ అంతా కూడా మొత్తం కొట్టుకొని పోయింది. జస్ట్ 1 వీక్ బ్యాక్ అంతే. 1 వీక్ కాదు, 10 డేస్ అయింది. 1 వీక్ బ్యాక్ కొత్త రోడ్డు పడ్డదంట. నిన్న నాకు అక్కడ ఐర్లాండ్ ఫ్రెండ్ ఒక అమ్మాయి ఉందని చెప్పాను కదా, అమ్మాయి చెప్పింది నాకు. సో ఇంక మనకి ఇంకొక ఆప్షన్ అయితే లేదు. వచ్చిన దారిలో వెనక్కి వెళ్ళడం కన్నా ఇది చాలా బెస్ట్. అండ్ హెలికాప్టర్కి పేమెంట్ కూడా చేసేసినాం. దానికి మా ఊర్లో ఉన్నారు కదా సందీప్ బ్రో, అదే మనం ఎక్కడ గ్రేట్ ఓషన్ రోడ్ నుంచి నైట్ వచ్చి స్టే చేసినాం చూడండి, ఆ బ్రోనే హెల్ప్ చేసారు పేమెంట్కి. అండ్ ఇక్కడ బండి మొత్తం కూడా రెడీ అయిపోయింది. ఇక్కడ పేమెంట్స్ చేయడం మాకైతే చాలా ఇబ్బంది అవుతుంది. ఎట్లా అంటే కార్డ్స్ వీళ్ళు ఈ హెలికాప్టర్ వాళ్ళు ఏంటంటే పేమెంట్ కార్డ్స్లోనే యాక్సెప్ట్ చేయట్లేదు అనమాట, క్యాష్లోనే యాక్సెప్ట్ చేయట్లేదు అనమాట. ఓన్లీ బ్యాంక్ ట్రాన్స్ఫర్ అయితేనే అంటున్నారు. మనకి బ్యాంక్ ట్రాన్స్ఫర్ చేయడానికి ఆప్షన్ లేదు. సో మేము ఇండియన్ క్యాష్ ఇచ్చినాం. ఇక్కడ మేము ఆ హెల్ప్ ఏదో మేము ఆ మనీ మా అకౌంట్కి ట్రాన్స్ఫర్ చేయించుకున్నాం. సో ఈరోజుకున్న ప్లాన్ అయితే ఏం లేదు. ఫిట్జ్రాయ్ క్రాసింగ్ దాటిన తర్వాత ఒక 440 కిలోమీటర్స్లో మళ్ళీ ఒక రోడ్ హౌస్ ఉంది. ఆ రోడ్ హౌస్ దగ్గర స్టే చేద్దామని చెప్పేసి ఈరోజుకున్న ప్లాన్ అయితే. ఇప్పుడు ఫస్ట్ అక్కడికి వెళ్ళి ఒక 2-3 వాటర్ బాటిల్ తీసుకొని కొంచెం ఫుడ్ తీసుకొని అండ్ డైరెక్ట్గా మళ్ళీ మొన్న ఎక్కడికైతే వెళ్ళినామో ఫిట్జ్రాయ్ క్రాసింగ్ దగ్గరికి, సేమ్ అక్కడికి కాకుండా ఈసారి ఏంటంటే ఫిట్జ్రాయ్లో ఎయిర్పోర్ట్ కూడా ఉంది, ఎయిర్పోర్ట్ దగ్గరికి వెళ్ళాలన్నమాట. ఇంకా విషయాలు ఉంటే మనం బైక్ ఎక్కిన తర్వాత మాట్లాడుకుందాం. సో ఇంకేం లేట్ చేయకుండా ఈరోజు మన బ్లాగ్ని స్టార్ట్ చేసేద్దాం. ఇప్పుడైతే 2 వాటర్ బాటిల్స్ పెట్టుకున్నాను నాతోని, ఎందుకంటే ఒక 2.5 hours అట్లా రైడ్ చేస్తే మళ్ళీ మనం ఫిట్జ్రాయ్ క్రాసింగ్లో ఉంటాం. మళ్ళీ మనం వచ్చిన సేమ్ రూటే అనమాట. నాకు ఏమైనా తెలియదు కానీ నైట్ నుంచి మెడ పట్టుకున్నది ఇదంతా. ఇప్పుడు ఈ మెడ పట్టుకున్న దానిపైనే హెల్మెట్ పెట్టి జాకెట్ వేసుకొని ఈ రోడ్లో రైడ్ చేసుకుంటూ పోవాలి. అబ్బో ఇది నరకం నాకు. అందుకే కొంచెం నైట్ ఎట్లనో పడుకున్నట్టుంది, సోయి లేకుండా పడుకున్నా. లేచేసరికి ఇట్లా అయిపోయింది. ఇప్పటికైతే నేను 3 చికెన్ వింగ్స్ తీసుకున్నా అండ్ అంతే ఒక కాఫీ. కొంచెం నిద్ర రాకుండా, నిద్ర ఏం రాదు, నైట్ 7 hours పడుకున్నా, కానీ కొంచెం రిఫ్రెషింగ్ ఉంటుంది కాఫీ తాగితే మంచిగా రైడ్కి ముందు. ఇక్కడ హైలైట్ ఏంటంటే పెట్రోలే చాలా చీప్ ఉన్నది, వాటరే చాలా ఎక్స్పెన్సివ్ ఉన్నది. ఈ ఒక్క వాటర్ బాటిల్ వచ్చేసి 1.5 లీటర్స్కి దగ్గర 360 రూపాయలు ఒక్క వాటర్ బాటిల్కి. ఇది చాలా చాలా ఎక్స్పెన్సివ్ ఉన్నది పండి అసలుకి. మన దగ్గర అయితే 18 వాటర్ బాటిల్ వస్తుంది, కిన్లే వాటర్ బాటిల్. ఇంతే. ఈడ వాటర్ బాటిల్ అమ్ముకున్నా బతికిపోవచ్చాము. చెరీ దాంట్లో ఇప్పుడు ఫ్యూయల్ తక్కువ ఉంది. ఇప్పుడు ఈ పెట్రోల్ పంపులు ఉన్నాయి కదా, ఇదైతే పని చేయట్లేదు. ఇప్పుడు వాళ్ళ కార్ ఆగిరు, వాళ్ళకి తెలియకొచ్చారు ఇప్పుడే. ఈ మిషన్ ఏమో మొత్తం ఖరాబ్ అయిపోయింది. అవతల ఉంది డీజిల్, అది పెట్రోల్, అది రిపేర్ చేస్తున్నారు. లోపల ఉన్నాడు మెకానిక్, వాళ్ళు అక్కడ తెలియక ఆగిరు. పెట్రోల్ పంప్ అయితే పని చేయట్లేదు. వీళ్ళే అబారిజినల్స్ అంటే చాలామంది అడుగుతున్నారు ఎవరని. సో వీళ్ళు చూడడానికి సేమ్ ఆఫ్రికన్స్లా ఉంటారు, వీళ్ళే ఇక్కడ అబారిజినల్స్ అనమాట. ఇక్కడ ఇవ్వండి, ఇప్పుడు ఈ ఫ్యూయల్ మన బండిలో వేసుకొని వెళ్ళిపోదాం. నా దాంట్లో కూడా 10 kilometers మాత్రమే రేంజ్ ఉంది. ఈ పెట్రోల్ వేస్తే ఫిట్జ్రాయ్ క్రాసింగ్ వరకు వెళ్ళిపోవచ్చు. పని చేయట్లేదు, అది పని చేయట్లేదు. అవి చెప్పింది ఆమె లోపల పోయి అడిగింది, చెప్పింది. ఇంకొక అదృష్టం ఏంటంటే పెట్రోల్ పంప్ అయితే పని చేస్తుంది అనమాట. ఇవ్వండి అయ్యే చికెన్ స్ట్రిప్స్, చికెన్ అయ్యే గత 3-4 రోజుల నుంచి తింటున్నాం మేమైతే. మన సరైన ఇండియన్ ఫుడ్ పడక వారం రోజులు అయినట్టు నాలి స్ప్రింగ్స్లో తిన్నాం. అప్పటి నుంచి ఇంకా తినట్లేదు. ఇక్కడ కుక్క చూడండి, దీని ఫేస్ కూడా ఎంత వెరైటీ ఉన్నది. ఇక్కడ మన ఇండియన్ స్టైల్ డాగ్ లాగా కొంచెం వెరైటీ ఉన్నది. చికెన్ ముక్క కోసం వచ్చినట్టున్నది. తినరా బాబు, బా కుమ్మై. పెట్రోల్
$41.83 పట్టింది మన దాంట్లో 70 లీటర్స్. కరెక్ట్ ఎండ స్టార్ట్ అయింది, మనము స్టార్ట్ అవుతున్నాం. మేడ అయితే మాత్రం ఘోరంగా పట్టేసింది నాకు. ఒబ్బో, హెల్మెట్ పెడుతుంటే ఎట్టంటే నరకంలా అనిపించింది. తప్పదు. డార్విన్ 1709 కిలోమీటర్స్ ఉంది. సో అది వెళ్ళిపోయినామంటే కొంచెం సేఫ్. క్యాథరిన్ 1395. క్యాథరిన్ వెళ్ళినా సేఫే కొంచెం. బాయ్ మైట్. నా బాధల్లో ఏం లేదు, చైన్ ఒక్కటి బిస్కెట్ కాకుండా ఉంటుంటే చాలు. డార్విన్ వెళ్ళేంతవరకు బాయ్ రా. ఆల్రెడీ మన చైన్ అయితే ఈరోజే మెల్బోర్న్కి వచ్చేసింది. ఒక సిస్టర్ నాకు మెయిల్ చేశారనమాట. ఆమె వాళ్ళ హస్బెండ్ వస్తుంటే ఆయనతో ఇచ్చి పంపించారనమాట చైన్ బ్రేక్ ప్యాడ్స్. నేనేమో మెల్బోర్న్ వెళ్ళి అది కలెక్ట్ చేసుకోవాలి. కొరియర్ చేస్తే అది 4-5 days పడుతుందని చెప్తున్నారు రావడానికి. ఇంకా దానికన్నా నాకు నేను వెళ్ళి కలెక్ట్ చేసుకుంటేనే బెస్ట్ అనిపించింది. ఫాస్ట్గా అయిపోతుంది పని. అమ్మా, మెడ ఘోరంగా వస్తున్నది. దరిద్రం అయిందో మరి ఇక్కడ ఫిట్జ్రాయ్ క్రాసింగ్ అని చూడండి. ఇది 229 230 కిలోమీటర్లు. ఈరోజు మనం ట్రిప్ 2ని 0 చేయలే. ఇంకా రైట్ చేసేసినాం. డైరెక్ట్ ఇప్పుడు మనం ఫిట్జ్రాయ్ ఎయిర్పోర్ట్కి వెళ్ళాలి. ఈ ఏరియాలో మొత్తం కూడా స్పీడ్ లిమిట్ 110 ఉంది. అమ్మా దేవుడా, నాకు అటు ఇటు తిరిగితే మాత్రం మేడం మామూలుగా నవ్వట్లేదు. ఇటు చూడండి, రోడ్ క్లోజ్ ఫిట్జ్రాయ్ క్రాసింగ్. చూసి కదా, రోడ్ క్లోజ్ అయిపోయింది ఫిట్జ్రాయ్ క్రాసింగ్ అని చెప్పేసారు. ఈ ఏరియా అంతా ఫ్లడ్స్ వచ్చేసినట్ట. రోడ్డు మొత్తం కొట్టుకొని పోయింది చాలా చోట్ల. ఇక్కడ దేవుడా, ఈరోజు పెట్టాయాలా నాకు మెడ ఘోరంగా నొప్పి వస్తున్నది. ఈ ఏరియాలో మాత్రం చాలా ఎక్కువ యానిమల్స్ కనిపిస్తున్నాయి. నాకు ఒక్క కంగారో కూడా కనిపించలేదు ఇటు సైడ్. టు బి హానెస్ట్ చెప్పాలంటే ఒక్కటి కూడా కనిపించలే. లాస్ట్ ఒక 4 days నుంచా అంతే, 11 నుంచి ఒక్కటి కూడా కనిపించలేదు కంగారోస్. అన్ని కౌస్ ఎక్కువ కనిపిస్తున్నాయి, చాలా అంటే చాలా. మేబీ ఏరియాలో కంగారోలు ఏమైనా తక్కువ ఉన్నట్టుంది. అండి ఆవు అని చెప్పినా వెంబడే ఆవు పోయిందండి. మనకి ఈరోజు బాగా కలిసి వచ్చిన అదృష్టం ఏంటంటే ఎండ లేదు. నార్మల్గా ఈ టైంకి అయితే ఎండ దంచి కొడతా ఉండేది. వర్షం పడే మూమెంట్ ఉంది కాబట్టి మొత్తం మబ్బులన్నీ సూర్యుని కప్పేసినాయి. సూపర్ సేఫ్ ఈరోజుకి. కొంచెం వరకు అయితే 79 కిలోమీటర్స్ వచ్చేసినాం. చిన్న క్రూజ్ కొట్టరా పెట్టి వెళ్ళిపోతున్నాం. ఏం లేదు, ఈ రోడ్ అంతా బోరింగ్ రోడ్డు. మధ్యలో ఇడంతా చూడండి, రివర్ క్రాసింగ్లో ప్రతి ఒక్క చోట ఉన్నాయి. వాటర్ కానీ ఎక్కువ వచ్చేసినాయి అంటే నీళ్ళు వీడి వరకు వచ్చేస్తాయి రోడ్డు మీదకి. ఇక్కడ ఆస్ట్రేలియాలో ఎట్లా అంటే ఫ్లడ్స్ ఎంత తొందరగా అయితే వస్తాయో అంతే తొందరగా మాయం కూడా అయిపోతాయి. అంటే ఈరోజు మనం ఇక్కడ వరకు వాటర్ చూసినాం అనుకోండి, రేపు చూసరికి అసలు వాటరే ఉండవు అట్టా. ఇక్కడ చూడండి కొంగ ఎంత ఉన్నది వెరైటీగా. అన్న పండు రామ్మ. కంగారోలు కనిపించట్లేదు ఏందో ఇటు సైడ్. అదే అర్థం కావట్లేదు నాకు, అదే షాకింగ్ ఉంది. కంగారోలు ఏమైపోయినాయి, కంగారు ఎటు పరిగెత్తినాయి. దేవుడా, ఈ మెడ మాత్రం ఘోరంగా నొప్పేస్తున్నది. నా దగ్గర ట్యాబ్లెట్ కూడా ఉంది, కానీ ఏంటంటే ట్యాబ్లెట్స్ అలవాటు చేయకూడదు బాడీకి. మాది మెడికల్ షాపే కదా, నేనే చెప్తున్నా. ఒకసారి బాడీకి ఏది వచ్చినా కూడా ట్యాబ్లెట్ వేయడం అలవాటు అయిపోయింది అనుకో, మన బాడీ కూడా అట్టనే అలవాటు అయిపోతుంది. ఎంతసేపటికి ఏదైనా సరే తగ్గైనా జలుబైనా ఏదైనా న్యాచురల్గా పోవడానికే ట్రై చేయాలి. ఇంకా తప్పదు, కుదరదు, ఇంకా ఖచ్చితంగా వేయాలి అన్నప్పుడే వేయాలి ట్యాబ్లెట్. ఈ రోడ్డు కూడా ఇక్కడ మొత్తం ఫ్లడ్స్కి డ్యామేజ్ అయిందనమాట. ఈ రోడ్ అనే కాదు, ఈ ఏరియాలో మీకు ఎక్కడ చూసినా సరే, ఎవరైనా ఇంతకుముందు కార్లు అయినా సరే ట్రావెల్ చేసిన వాళ్ళు ఉంటారు, వాళ్ళకైనా తెలిసే ఉంటుంది. ఏంటంటే మొత్తం మనకి ఫ్లడ్స్ ఉన్నాయి, జాగ్రత్త ఇండికేటర్స్ ఉంటాయి, బోర్డ్స్ అవి చూసుకొని వెళ్ళండి, ఎంత డెప్త్ ఉందో మీకు అర్థమవుతుంది అని చెప్పేసి ఇట్లాంటి బోర్డ్స్ మనకి చాలా కనిపిస్తాయి. స్పీడ్ లిమిట్ 60. ఇంకా ఆయన ఎక్కడి వరకు పోతే అక్కడి వరకు మనం వెళ్ళాలి. నా జుట్టు కళ్ళల్లో పడుతున్నది. బైక్ని హెలికాప్టర్లో ఎక్కిస్తున్నాం అంటే అసలు వీళ్ళు ఎవరు నమ్మట్లేదు. రియల్లీ నిజమా? అమేజింగ్ అని వీళ్ళే షాక్ అయిపోతున్నారు. ఇంకా మీకు ఎట్లుండి ఉంటుందో మీరే ఆలోచించండి. నాకు తెలిసి ప్రపంచ యూట్యూబ్ మోటో బ్లాగింగ్ హిస్టరీలోనే ఎప్పుడు జరగలే అనుకుంటా. ఒక రివర్ క్రాస్ చేయడం కోసం హెలికాప్టర్ని అద్దెకి తీసుకొని హెలికాప్టర్తోని క్రాస్ చేయడం. అన్నయ్య మీరు వేరే లెవెల్ అన్నయ్య. ఈ నీళ్ళు చూడండి, ఇట్లనే డ్యామేజ్ అయ్యేది మొత్తం అంతా.
మీకోసం నేను 3 iPhone 14 Pro Max గివ్ అవేగా ఇవ్వబోతున్నా. ఈ గివ్ అవేలో మీరు పార్టిసిపేట్ చేయాలనుకుంటే కింద డిస్క్రిప్షన్ లో ఏంజల్ 1 లింక్ ఉంటుంది. లింక్ పై క్లిక్ చేసి ఫ్రీగా ఒక డిమాట్ అకౌంట్ క్రియేట్ చేసుకోండి చాలు, మీరు ఈ గివ్ అవేలో ఉన్నట్టే. అకౌంట్ ఎట్లా ఓపెన్ చేయాలో ఒక రిఫరెన్స్ వీడియో పెడతాను డిస్క్రిప్షన్ లో, అది చూస్తే మీకు క్లారిటీ వస్తుంది అకౌంట్ ఎట్లా ఓపెన్ చేయాలనేది. లాస్ట్ టైం 2 KTM బైక్స్ ఎంత జెన్యూన్ గా గివ్ అవే ఇచ్చినో మీరే చూసారు కదా. నాకు తెలిసిన వాళ్ళకి ఐఫోన్స్ ఇస్తానేమోనని డౌట్ ఉంటే మీకు అది మీ మైండ్ లోంచి తీసేయండి. May 4th రోజు విన్నర్స్ ని అనౌన్స్ చేసి నేనే మీ ఇంటికి వచ్చి నా చేతుల మీదుగా మీరు విన్ అయిన ఐఫోన్ ని మీకు ఇస్తా. ఇంకా మీరు అస్సలు లేట్ చేయకండి, డిస్క్రిప్షన్ లో ఉన్న లింక్ పై క్లిక్ చేసి డిమాట్ అకౌంట్ ని క్రియేట్ చేసుకోండి. ఎందుకంటే ఇది ఫ్రీ ఫ్రీ ఫ్రీ. iPhone 14 Pro Max మీకోసం వెయిట్ చేస్తుంది. ఒకవేళ మీకు ఆల్రెడీ అకౌంట్ ఉంటే మీ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ మెంబర్స్ ది యూజ్ చేసి కూడా మీరు సైన్ అప్ చేసుకోవచ్చు. అట్లా కూడా మీరు కాంటెస్ట్ లో ఉన్నట్టే. ఏంజల్ 1 లో అకౌంట్ ఎట్లా ఓపెన్ చేయాలనే కొత్త ప్రాసెస్ వీడియో నేను స్టెప్ బై స్టెప్ క్లియర్ గా పెట్టేసిన. సో అది కూడా నేను కింద డిస్క్రిప్షన్ లో పెట్టాను, వెళ్ళి చూడండి, మీకు అర్థమవుతుంది అకౌంట్ ఎట్లా ఓపెన్ చేయాలని చెప్పేసి. 3 ఐఫోన్లు కూడా కొని రెడీగా పెట్టేసినాం, బాక్స్ పీసులు. ఇంకా మీదే లేట్ చేయకుండా డిస్క్రిప్షన్ లో ఉన్న లింక్ తోని సైన్ అప్ చేసేసేయండి. ఒక బ్రేక్ తీసుకున్నాం ఇక్కడ, ఒక షార్ట్ ఏం కదలేండి, మినిమం ఒక 15 minutes అట్లా. ఏం లేదు, నా మెడ వస్తుంది కదా, దానికి విక్స్ వేపర్ పెట్టి మెడకి మసాజ్ చేసినాం. ఏమున్నాయి ఏందో నాకు ఈరోజు బాగా టైర్డ్ అనిపిస్తున్నది. ఈరోజు ఇంకా మనం దొరకాల్సింది 500 kilometers ప్లస్ ఉంది, 550 దగ్గర దాకా ఉంది. ఇంకా ఊరిని మనుషుల వీళ్ళు. నేను సడన్గా చూసి ఏ ఎద్దులో అటు ఇటు తిరుగుతున్నాయేమో రోడ్డు మీద అని అనుకున్నా. ఏంది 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 వీళ్ళు ఏమో చూస్తున్నా. ఓహో, బోట్స్ పెడుతున్నారు ఇక్కడ. రోడ్ వర్క్ జరుగుతుంది అనుకుంటా, మేబీ స్టార్ట్ చేస్తారేమో. బాయ్ మైట్, తొందర ఎయిర్పోర్ట్ వెళ్ళిపోవాలి. గుర్తుందా మొన్న మళ్ళీ ఏ ఫ్యూయల్ స్టేషన్కి అయితే వచ్చినాం అదే ఫ్యూయల్ స్టేషన్కి వచ్చినాం మనం. నెక్స్ట్ ఫ్యూయల్ స్టాప్ 290 kilometersకో ఉంది. ఎంత పట్టింది? 13 liters పట్టింది నాకు ఇప్పుడు. 13 లీటర్లకి 230 kilometers వచ్చిన నేను. నెంబర్ 4 లోపల పోయి బిల్ చేసేద్దాం. ఇదండి బండి ఒకటే ఊగుతా ఉందండి. ఇంతగానో ఇంత చిన్న ఎండలో కూడా సుర్రని అంటుకుంటుంది హ్యాండిల్ పట్టుకుంటే. ట్యాంక్ ఫుల్ చేసేసుకున్నా. ఇక్కడ అటు సైడ్ పోవాలి మనం, అటు సైడ్ రైట్ ఎయిర్పోర్ట్కి. నార్మల్గా అయితే ఇదంతా బిజీ ఉంటుంది. ఈ బ్రిడ్జ్ ఇరిగిపోవడం వల్ల ఇంత ఖాళీగా అనిపిస్తున్నది మనకి. ఈ టర్నింగ్ నుంచి లెఫ్ట్ తిరగమని చెప్పిండు. రోడ్ క్లోజ్డ్ హెడ్. నెక్స్ట్ పెట్రోల్ పంప్ వరకు అయితే మనకి ఇప్పుడు ఫ్యూయల్ ఉంది. మనం ఆగినాం కదా, అక్కడ ఆగింది ఇటు సైడ్ ఈ కార్ల దగ్గర, ఈ ఏరియాలో. ఇటనే స్ట్రైట్ పోతే ఉంటుందని నాకు చెప్పారు. ఇదంతా అబోరిజినల్స్ ఉండేదే అనమాట ప్లేస్ అంతా. కాకుంటే బిజినెస్లు చేసేది మాత్రం మొత్తం తెల్లోళ్ళు. అబోరిజినల్స్ అంత బిజినెస్లు ఏం చేయరు. ఎక్కడ ఎయిర్పోర్ట్ ఎక్కడ ఉంది? ఈయనే ఉండాలి అన్నో మరి, ఈ సందులోనే. క్యారవాన్ పార్క్ అన్నది చూడండి ఈడ. ఇది కూడా స్టే చేయొచ్చు, కాకుండా అన్నీ అక్కడ ఉన్నాయి చూడండి. డేంజర్ అనమాట ఇది. మనం ఇక్కడ స్టే చేయకుండా మళ్ళీ బ్యాక్ వెళ్ళింది. అందుకే ఇక్కడ రివ్యూస్ చూస్తే ఈ హోటల్లో మొత్తం మమ్మల్ని మా కార్ అద్దాలు బలగొట్టిర్రు, మా దగ్గర నుంచి ఈ దొబ్బిర్రు అని చెప్పేసి ఉంది. ఎయిర్పోర్ట్ అని అసలు బోర్డే లేదండి. ఇదే అనమాట ఎయిర్పోర్ట్. అవ్వండి ఇక్కడ పార్కింగ్ కూడా ఉంది. మన చాపర్ వచ్చేసి 11 o'clockకి రెడీ ఉంటుంది. 10:45కి రమ్మన్నారు. మనం ముందే వచ్చేసినాం, చాలా ముందు వచ్చేసినాం. ముందంటే ముందు కాదు, ముందు. ఆడ 2 హెలికాప్టర్లు ఉన్నాయి, ఒక బుడ్డి ప్లేన్ కూడా ఉంది. అబ్బా, రాగానే మంచిగా వాష్రూమ్కి వెళ్ళేసి కొంచెం ఫ్రెష్ అయిపోయినా. మొహం మీద నీళ్ళు పోసుకున్న తర్వాత మంచిగా అనిపించింది నాకైతే. 2 బైకులు అక్కడ పెట్టినాం. వాళ్ళు ఇప్పుడు మనల్ని ఈ నది ఒడ్డు నుంచి అవతలకి ఎట్ట తీసుకోపోతారు అనేది టాస్క్. అంటే బండికే డైరెక్ట్ తాళ్ళు కడతారా, లేదంటే ఏదైనా బాక్స్లో ఎక్కించి కడతారా, లేదా ఎంత టైం పడుతుంది ఏంది అనేది అర్థం కావట్లేదు. ఇదంతా చూడండి. ఇంకా ఈడ కూడా ఇది ఒక వెరైటీ ఎయిర్పోర్ట్. రన్వే మట్టిదా కాదనుకుంటా, మేబీ తారే ఉండొచ్చు. ఇది కాదు రన్వే, గా ముందర అటు సైడ్ ఉంది. హెలికాప్టర్లు 2 ఉన్నాయి. అవి ఏందో మరి ఖరాబ్ అయిపోయినాయా? No responsibility is accepted by order of the share by Derby West Kimberley. ఓహో, అక్కడ చూడండి హెలికాప్టర్స్ ఉన్నాయి, కనిపించినాయా? సో ఇప్పుడు ఆ హెలికాప్టర్లలోనే ఏదో ఒక దాంట్లో మనల్ని అయితే తీసుకొని పోతారు. ఇక్కడ ఇంకోటి ఉంది చూడండి, బుడ్డిది
సో ఇట్లాంటి ఫ్లైట్లు కూడా ఇక్కడ ఉంటాయి అన్నమాట. ఏంటంటే ఈ ప్రతి వారానికి ఒక్కసారే ఉంటుంది అనమాట. ఇక్కడ నుంచి సిడ్నీకి కానీ, ఇక్కడ నుంచి మెల్బర్న్కి కానీ, ఏదైనా పెద్ద సిటీకి వెళ్ళాలనుకుంటే వారానికి ఒకటే రోజు అంట. మరి ఇట్లాంటి పల్లెటూర్లలో ఈ ఊరైతే కొంచెం పెద్దగానే ఉంది. మేబీ వారానికి ఒక 2-3 అయినా ఉండొచ్చేమో అనిపిస్తుంది నాకైతే. ఈ ఎయిర్పోర్టే వెరైటీగా ఉంది అసలుకి. చూడండి, ఫిట్జ్రాయ్ క్రాసింగ్ ఎయిర్పోర్ట్. సో ఇట్లాంటి ఒక ఎయిర్పోర్ట్ ఉంటుందని చెప్పేసి అనుకున్నారా మీరు? ఆస్ట్రేలియాలో ఎంత చిన్న ఊరైనా సరే మినిమం ఎయిర్పోర్ట్ అయితే ఉంటుంది ఖచ్చితంగా. స్టార్ట్ అయినాయి ఇంకా యమకింకర్లు, ఈగలు సావగొట్టేస్తాయి. మేమంతా ఇప్పుడు మాకు ఎవరైతే ఈ బుకింగ్ ఇవన్నీ చేసుకున్నారో అమ్మకు కూడా నేను మెసేజ్ పెడతాను. ఇప్పుడు లొకేషన్ దగ్గరికి వచ్చేసాను, లేదంటే కాల్ అన్నా చేస్తాను. మేబీ ఈ ఆఫీస్లో ఈ రెండింటిలో ఎన్నో ఒక దాంట్లో అయితే ఉంటుంది. ఎందుకంటే పెద్ద ఏం లేదు, ఎతకడానికి కూడా ఈజీ. ఆమె పేరు లీసా. ఏంది ఇది? నాకు ఎందుకు ఈరోజు అయితే మాత్రం ఫుల్ అంటే ఫుల్ అలసిపోయినట్టు, ఇక్కడంతా మెడబట్టేసింది. చాలా ఘోరంగా నొప్పి లేస్తుంది నాకైతే. ఇంకా హెల్మెట్ పెట్టినప్పుడు నొప్పి, తీసినప్పుడు నొప్పి, తల ఇటన్నా ఫుల్ నొప్పి లేస్తుంది. స్ట్రైట్గా ఇట్లనే ఉన్నాను అనుకోండి, అంత నొప్పి లేట్లే. ఎంత పెయిన్ వచ్చినా ఏం వచ్చినా ఇంకా రైడ్ చేయాలి, తప్పదు అంతే. ఆమెకి కాల్ చేస్తే ఇక్కడికి రమ్మని చెప్పింది. ఇవ్వండి ఈ గేట్, ఈమె ఇప్పటిదానికి అంతా డీల్ చేసింది. దట్ వే ఓకే. కార్స్ని కూడా తీసుకోవుతారు రైట్ కొంపదీసి పైనేసి. ఇట్స్ ఓకే హియా. బుడ్డోడు భలే ఉన్నాడు వాడు ముద్దుగా. డేంజర్ హెలికాప్టర్ ల్యాండింగ్ జోన్. యా హాయ్. Check me. Yeah, just go see. We'll end up bringing you around through there. From that way? Yeah, so just Robbo will go out here. If you take your bikes, if it's locked up, we'll come this way. Yeah. ఓకే. సో ఇటు సైడ్ నుంచి బండి పట్టదు కాబట్టి అటు సైడ్ నుంచి రమ్మని చెప్తున్నాడు. గేట్ మరీ బుడ్డిగా ఉంది. ఆ గేట్లో మన బండి పట్టదు, చిన్న గేటు. మనకు తెలిసి ఆ బుడ్డి గేట్లో బండ్లు పడతాయి అని అనుకుంటా. ఇటు సైడ్ నుంచి మళ్ళీ ఇంకొక గేట్ ఉంది. అటు సైడ్ నుంచి ఓపెన్ చేసిండా బాబాయ్? ఓ అయ్యా, తాళాలు మర్చిపోయినట్టున్నాడు. ఏంటి బంపర్ ఆఫర్ నీడలో ఉందని జరా, లేదంటే అయిపోతాం. ఎయిర్పోర్ట్ రన్వే మీదకి బైక్ వేసుకొని పోతున్నావా? ఓహో, ఇటు సైడ్ నుంచి కూడా మళ్ళీ ఇంకొక గేట్ ఉంది. ఎన్ని గేట్లు ఉన్నాయింది అసలు ఈడ? డేంజర్ హెలికాప్టర్ ల్యాండింగ్ జోన్ అని మళ్ళీ ఈడ కూడా రాసి పెట్టింది. అదేదో ఇందాక నుంచి అట్లా చెప్తే అయిపోయేదిగా మచ్చా. ఏమన్నా చిన్న రిపేర్లు ఉన్నా వీలే చేసుకుంటారు అనుకుంటా. ఆ బుడ్డోడికి అయితే చిన్నప్పటి నుంచే నేర్చుకుంటాడేమో. ఏంది ఇదా కొంపదీసి హెలికాప్టర్ ఇప్పుడు మనం ఎక్కేది? లోపలికైతే వచ్చేసినాం. ఇదే అనమాట హెలికాప్టర్ ఇప్పుడు మనం వెళ్ళేది. బ్లాక్ కలర్లో మస్తు ఉన్నది. వెనక కూర్చోడానికి అయితే మాత్రం ఇరుకిరుకుంటుంది. ఇలా ఆ బండిని ఎట్లా కింద కడతారు, ఎట్లా తీసుకుపోతారు అనేది ఇప్పుడు నాకు పెద్ద టాస్క్. నాకు అదే అర్థం కావట్లే. చూస్తున్నారు ఇప్పుడు బండికి మొత్తం అంతా ఎక్కడ కట్టాలి ఏంది అని చెప్పేసి. ఎందుకంటే బైక్ని కట్టి లేపుకొని వెళ్ళాలి కదా గాలిలా. అప్పుడు ఏంటంటే మళ్ళీ ఆ గాలికి కూడా మళ్ళీ బండి ఎటు డిస్టర్బ్ అవ్వకూడదు అనమాట. సో కరెక్ట్గా చూసి మనమైతే ప్లాన్ చేసేసేయాలి. గ్రీస్ అంటుకుంది ఆయనకి. ఇవ్వండి. షూర్. అక్కడ ఆల్రెడీ ఇంకొక హెలికాప్టర్ వచ్చి ల్యాండ్ అవుతుంది. అటు సైడ్ లేకుండా ఇటు సైడ్ ఎవరైనా వచ్చి నిలబడమని చెప్పింది. ఇక్కడ చూడండి ఎన్ని హెలికాప్టర్లు ఉన్నాయి. 1 2 3 4 5 6 7 8 హెలికాప్టర్లు ఉన్నాయి ఒకే చోట. అన్ని హెలికాప్టర్లో ఇక్కడ ముందు ఏమేమి ఉంటాయో చూడండి. ఇదంతా ఇంజన్, చాలా పెద్దగా ఉన్నది ఇంజనే. అండ్ ఇక్కడ ముందు కంట్రోలర్స్. ఇది 2 సీటరే, చిన్ని బుడ్డి హెలికాప్టర్ ఇది. ఈ లోపల అంతా ఇవన్నీ భలే ఉన్నాయి. వద్దులేండి, అదేమన్నా అయిందనుకోండి మళ్ళీ మనల్ని అంటారు. ఇదేందో పైన GPS అనుకుంటా. ఇది మొత్తం ఎక్కడికి వెళ్ళాలి ఏందని చూపిస్తుంది అనుకుంటా. చాలా ఉన్నాయి బటన్లు. అంటే ఇంకా పెద్ద ప్లేన్తో కంపేర్ చేసుకుంటే చిన్నగా ఉన్నాయి లేండి. ఆ హెలికాప్టర్ సౌండ్కి మీకు ఏమైనా వినిపిస్తుందో లేదో నాకైతే తెలియదు, కానీ వీళ్ళైతే బండికి అన్ని టై చేసేస్తున్నారు. ఏమవుతుందో ఏందో మరి, ఎట్లా తీసుకుపోవాలో ఇక వాళ్ళకే తెలియాలి. వాళ్ళు కూడా ఎప్పుడూ బైక్స్ని అయితే ఇట్లా షిఫ్ట్ చేయలేదంట. ఇప్పటి వరకు మేము పెట్టినప్పటి నుంచి మీరే ఫస్ట్ ఈ రివర్ క్రాస్ చేయడం ఇట్లా బండికి కట్టేసి అని చెప్పేసి ఉంది. సో వాళ్ళకి మనం గుర్తుంటాం అండ్ మనకి కూడా అంతే ఒక రికార్డు ఉంటుంది. ఏం సౌండ్ వస్తున్నది పోండి అసలు అందులో నుంచి అయితే. ఇప్పుడు చెర్రీ బండికి చూస్తున్నారు ఎక్కడ కట్టాలని చెప్పేసి. సో ఫస్ట్ అయితే ఆయన మా ఇద్దరిని డ్రాప్ చేస్తాడంట. డ్రాప్ చేసిన తర్వాత 2 బండ్లను తీసుకొని వస్తాడంట. అప్పుడు ఈజీ ఉంటుంది మాకు కూడా, మీకు కూడా ఏం రిస్క్ ఉండదని చెప్తున్నాడు. ఎక్కడ పెడితే కరెక్ట్గా ఉంటుంది బండి ఏంటనే మొత్తం చెక్ చేసుకుంటున్నాడు ఆయన.
ఇంతసేపు హెలికాప్టర్ ఉండే మొత్తం ఫుల్ సౌండ్ అంటే సౌండ్ పోండి. సో ఇప్పుడు ఇవ్వండి 2 బండ్లను ఆడ పెట్టేసినాం. మన బండికి ఎత్తినాం, కట్టేసిర్రు. అంటే కట్టేయడం అంటే జస్ట్ సెట్ చేసిర్రు అంతే. ఇంకా పానియర్స్ ఇవన్నీ తీయాల్సిన అవసరం అయితే లేదంట. జస్ట్ మనకి అసలు ఏం కూడా తీయద్దు అవసరం లేదు. అంత స్పీడ్గా నేనేం పోను, చిన్నగా పోతా. ఎట్లా షార్ట్ ఫ్లైటే కదా, జస్ట్ ఒక 5 నిమిషాల్లో దిగుతాం మన అవతల అని చెప్పేసి చెప్తున్నాడు ఆయన. సో ఇప్పుడు దీనికి అయిపోతుంది. దానికైతే స్ట్రాంగ్ ఉంటుందా లేదా అని చెప్పేసి ఒకసారి చెక్ చేస్తారంట వాళ్ళు. ఇక్కడే జస్ట్ ట్రయల్ రన్ చేస్తారంట. అంటే పైకి లేపి చెక్ చేస్తారంట, కరెక్ట్ ఉందా లేదా, పోతుందా లేదంటే వంగుతుందా ఏమైందని వాళ్ళకి అర్థమవుతుంది కదా. వాళ్ళైతే బైక్స్ ఎప్పుడు తీసుకోవాలి అంటారు, ఫస్ట్ టైం కాబట్టి మాకు కూడా కొంచెం జాగ్రత్తగా తీసుకోపోవాలనే ఉంది అని చెప్తున్నాడు. ఇట్లా పెట్టేసి కట్టి లేపుకొని పోతానంట. నాకైతే పిచ్చ క్రేజీ ఉంది. నాకు ఇట్లాంటి ఒక వీడియో మీరు తెలిసి ప్రపంచ మోటార్ బ్లాగింగ్ హిస్టరీలోనే మీరు ఎప్పుడు చూసి ఉండరు. క్రేజీ లెవెల్, నెక్స్ట్ లెవెల్ అంతే ఇది. ఇప్పుడు షిట్